백두대간은 백두산에서 지리산까지 이어지는 한반도의 가장 크고 긴 산줄기로 우리는 지리산에서 진부령을 향해 북쪽으로 올라가고 있습니다. 안녕하세요. 오늘 산행은 가을철 산불 통제 기간을 피해서 석병산 구간으로 진행할 예정입니다. 자, 석병산으로 가실까요? 새벽 4시에 백봉령에 도착해서 세찬 바람과 함께 산행을 시작합니다. 다 왔어요? 자, 열면서 들어가고 있습니다. 들어가세요. 우리는 석병산을 향해서 갑니다. 카르스 지형 석병산. 대령 4.6km, 백봉령 0.5km로 가면 됩니다. 이번 구간은 카르스 지형이 많다는 설명판이 있습니다. 석회암의 주성분인 탄산칼슘이 이산화탄소를 포함하고 있는 물과 만나서 화학적 변화를 일으켜 암석이나 지층이 침식되는 일종의 화학적 붕화작용입니다. 카르스트 지형의 가장 특징적인 것은 지하에 하천이 흐르고 있는 점이며 이로 인해서 대규모의 석회암 동굴이 만들어지고 또 움푹 파인 돌리네라고 하는 웅덩이가 형성된다는 겁니다. 강원도 삼척이나 정선, 영월, 충북 단양 등지에 많이 발달되어 있는 곳입니다. 아침에 구봉이다가 석병산까지 6.8km. 여기는 백봉령에서 5.4km 와서 이제 생계령에 도착했습니다. 생계령까지는 아주 완만하고 편안한 길입니다. 여기 원성님이 켜주시면 여기는 석병산 올라가는 길입니다. 어두워서 아무것도 보이지 않습니다. 강릉 서대굴에 대한 안내판도 있습니다. 길이가 약 500m에 이른다고 하네요. 아 그래요? 해가 또 뜨려고 하는데 해가 뜨려고 하는데 나뭇가지에 가려서 잘 보이지가 않습니다. 탁 트인 곳을 찾아서 왔습니다. 아 여기가 태양봉입니다. 해발 986m 태양봉. 태영봉에 도착했습니다. 태영봉은 생계령에서 약 2.2km 떨어졌으며 1시간 정도 걸려서 올라왔습니다. 태양봉에서 가십시오. 여기 태양봉이에요. 태양봉. 태영봉에서 보이는 전경인데 동쪽으로는 석병산이 보이고 서쪽으로는 두리봉이 보인다고 합니다. 태영봉에서 하산하고 있습니다. 고병이제를 향하여 출발. 고병이제에서 아침을 먹을 예정입니다. 하루 종일 바람이 세차게 부네요. 갑자기 해가 떠올라 해가 떠오르는 모습이 잘 보이는 곳에 앉아서 일출을 바라보았습니다. 석병산에서 일출 멋있습니다. 지금 고병이제로 가고 있습니다. 아유 좋다. 백두대간 본래의 개념과 가치를 증진시켜 후손에게 미래의 유산으로 물려줄 수 있도록 보호관리가 더욱 절실하다. 여기는 자병산인데 원래는 저기가 백두대간 길 코스였습니다. 자, 시멘트를 위한 석회암 채취로 산의 높이가 100m나 낮아졌습니다. 대간길도 바뀌고. 대간꾼들이 대간을 하면서 흔히 2번의 눈물을 흘린다고 합니다. 한 번은 진부령에서 더 이상 북으로 갈 수 없어서 눈물을 흘리고 또 한 번은 이곳 자병산의 망가진 모습 때문에 대간길이 바뀌어서 눈물을 흘린다고 합니다. 자줏빛 병풍이라는 아름다운 이름을 가진 자병산. 이 자병산은 시멘트의 원료인 석회석 채석으로 높이가 100m나 낮아졌다고 합니다. 너무나 가슴 아픈 일입니다. 여기는 물풀의 나무 군락지. 이제 또 하산을 달려서 내려가야 됩니다. 선수가 얼마나 빨리 가버리는지 보지도 않고. 요리죠. 아이고, 완전 여기
경사진 길이네. 자, 채취한 느타리 버섯입니다. 여기 또 나와 있어. 맛있을래나? 한번 남겨놨. 나무 옆에, 느타리 버섯. 여기서 채취한 느타리 버섯. 향이. 바람 안 부는 따뜻한 곳에 모여 앉아서 점심을 먹겠습니다. 햇살 좋아. 할머니 만들어 하나 그거를? 이거는 밥, 김치. 맛있는 아침을 나 막 졸려. 먹고 있습니다. 아이고, 이거 먹고 힘내서 속병산까지 뭐 하는 가야지요. 아침을 먹었으니 이제 힘차게 출발합니다. 석평산으로 고고! 화산 햇살이 좋아요. 고병이 이제 가는 길입니다. 갑자기 조망이 트이면서 저 멀리 해가 따뜻하게 비치네요. 그지? 무섭다. 이제 고병이제에 도착했습니다. 고병이제까지 오면 대강길의 중간까지 왔습니다. 석병산은 바위가 병풍을 펼친 듯하다는 산으로서 높이가 1055m이며 백두대간이 지난 하나의 산줄기로 웅장함과 아직도 1시간 정도는 더 가야 석병산에 도착하는데 여기에 석병산 안내판이 있네요. 아마 메고 가다 무거워서 여기다 떨어뜨렸나? 이번 구간 가는 내내 길은 최고로 좋은 흙길이요. 낙엽 밟는 소리와 바람 소리에 편안하게 우리는 산길을 걷고 있습니다. 15분 걸립니다. 여기는 해수장. 왼쪽에서 불어오는 북서풍의 강풍 속에서 낙엽길도 걷고 산주길도 걸으면서 너무나 즐거운 백두대간길입니다. 저기에 버섯이 매달려 있습니다. 백두대간 길입니다. 0.6km. 석병산 140m 남았습니다. 삼거리에 도착했으니 여기서 석병산까지는 60m 갔다가 다시 돌아와야 하는 길입니다. 백봉령에서 10.8km 왔습니다. 석병산은 산 전체가 바위로 병풍처럼 두른 것 같다고 해서 붙여진 이름입니다. 백두대간의 웅장함과 화려함이 겸비된 산으로 바위 한가운데 구멍이 뚫린 일월문과 온 산이 불붙을 것 같은 철쭉 군락지가 있습니다. 석병산 정상으로 올라가는 길이고 옆으로 가면 일월문이 있습니다. 나 사진 찍어. 바위 위에 구멍이 난 일월문이 있는데 일월문 사이로 바람이 엄청나게 불고 있습니다. 거의 날려갈 것 같습니다. 저 일월문 바깥쪽은 완전 낭떠러지입니다. 네, 감사합니다. 와, 씨, 뭐야. 와, 진짜. 와! 앉아. 어디 앉아? 네, 그렇게 앉아요. 석병산은 북쪽으로는 두리봉, 남쪽으로는 생계령과 자병산으로 연결되는 백두대간의 산줄기 중 하나입니다. 동쪽으로는 주수천이 흘러 동해로 유입하고 서남쪽으로는 남한강 상류의 작은 지류가 여기서부터 시작한다고 합니다. 여기도 석회암 지형이라 아마 화학적 풍화작용으로 생긴 구멍인가 봐요.
작은 일월문입니다. 석병산 바람이 아주 세네요. 일월문 앞에서 고독을 즐기시는 분. 석회암 절벽 사이로 어마어마하게 강풍이 불어오고 있습니다. 거의 날아갈 것 같습니다. 여기 석권산이 가려서 아까 올라올 때 네. 바람이 네. 석병산 정상은 암릉이 병풍처럼 보이는데 북쪽에서부터 일월봉, 일월문, 석병산, 돌탑으로 하나의 암릉이 병풍처럼 둘러싸여 있다고 해서 석병산이라고 한답니다. 그리고 1.6km, 삽당령 6km. 우리는 삽당령에서 여기는 우리가 가려야 할 백봉령에서 산행을 시작해서 약 13km 정도 왔고 6km만 가면 산행 끝입니다. 병풍처럼 둘러싸여 있는 석병산의 모습입니다. 두리봉 0.8km, 삽당령 5.2km. 봉우리 또 넘어야 돼. 아, 봉우리 넘어야 돼? 저 봉우리? 벌써 두리봉에 도착했네요. 두리봉 실한 봉우리에 식탁도 있고 평상도 있어서 쉬어가기가 아주 좋은 곳입니다. 석병산에서 1.6km 왔습니다. 1.4km 남았습니다. 지금까지 우리는 대강길을 북쪽으로 걷고 있었는데 두리봉부터는 남서쪽으로 진행한다고 합니다. 4.3km. 진행하는 방향이 바뀌니 왼쪽 뺨을 강하게 때리던 바람이 이제는 오른쪽 뺨을 때리고 있습니다. 자, 두리봉. 저기가 두리봉, 우리가 내려온 곳입니다. 이렇게 올라가서 왼쪽으로 가보겠습니다. 석병산에서 2.7km 왔습니다. 이제 3.3km만 내려가면 이번 대강길 끝입니다. 역광빛을 받아 반짝반짝 빛나는 산줄길을 걷는 것도 너무너무 즐겁습니다. 땅량 2.2km 남았습니다. 두리봉에서 3.5km. 아유, 예쁘다. 서로. 그요, 너무 멋있네요. 삽당령 1.9km 남았습니다. 이 산지밭을 계속 지나고 있는데 참나무 중간중간에 겨우사리가 자라고 있습니다. 달려 있습니다. 식박구리새가 겨우사리 씨를 따먹고 나무 위에 배설하면 나무에 대롱대롱 매달려 다른 나무 가지에 기생할 수 있다고 합니다. 공갈봉을 하나 오르고 있습니다. 다시 내리막. 구불구불 아름다운 산길을 낙엽 따라 걸으며 구불구불 정말 편안하게 걷는 흙길이었습니다. 길을 걷고 있습니다. 네, 오른쪽은 정성군, 왼쪽은 강릉시. 우리는 오른쪽으로 갑니다. 쌍용으로 가고 있습니다.
0.7km 남았습니다. 이제 나와가네. 그 아래 도로가 보이고 있습니다. 우리는 합당령 100m 대장님 수고 많으셨습니다. 수고하셨습니다. 합당령에 왔습니다. 여기는 합당령 강릉시와 정선군입니다. 백두대간 김산도 백두대간 삽당령 줄을 잘못 썼네. 백두대간 13구간 잘했습니다. 우리는 부산 막국수에서 수육과 막국수를 먹을 겁니다. 백두대간 2기 완주를 많이 드십시오. 많이 드세요. 아, 이거 이게 많은 거 다 이래요. 이게 맞잖아. 이건 양이 장난 아니네. 이제 겨울입니다. 그러니까 항상 따뜻하게 입으시고. 백두대간 석병산 구간 시청해 주셔서 감사합니다. 다음 14구간 능경봉에서 다시 만나요.